ఆయన కాపాడిన 40 సంవత్సరాల నుంచే ఆయన వెనకాలంటే నమ్మకంగా సార్ మీ పేరేందో చెప్తారా? అంకిరెడ్డి ప్రసాద్. మీరు ఎంతకాలం నుంచి ఈ దేవాలయానికి ఎగ్జిక్యూటివ్ ఆఫీసర్గా పనిచేస్తున్నారండి? 1/8/2002. ఈ ఆలయం స్థలపురం గురించి చెప్తారండి? ఈ
దేవాలయం స్వయంభూలింగం అండి. ఈ దేవాలయం శ్రీశైలంలో ఉన్నటువంటి లింగం ఇటువంటి లింగము. ఈ లింగం కూడా శివలింగం, చాలా ప్రసిద్ధమైనటువంటి దేవాలయం ఇది. ఇక్కడ శివుడు స్వయంగా వచ్చి ఒక భక్తుడి కోసం ఇక్కడ శివుడు వచ్చి ఆ భక్తుడు ప్రార్థన విని నీకేం కావాలి మహానుభావు అడిగితే శివుడు ఇక్కడ ఆ భక్తుడు నాకు నువ్వు ప్రత్యక్షం కావాలని చెప్తానండి. అప్పుడు శివుడు స్వయంగా ప్రత్యక్షమై నీ ఎదుటే నేను ఉన్నా చూడమని కళ్ళు తెరమంటే అక్కడ ఒక తెల్లటి కాంతి పైకి వచ్చి ఈ లింగం బయటకు వస్తుంది. అట్లా ఈ లింగాన్ని శివుడే స్వయంగా ప్రతిష్ఠ చేశాడు కాబట్టి స్వయంభూలింగం అన్నారు దీన్ని. శ్రీశైలం లింగం ఎట్లా ఉండదో ఈ లింగం కూడా సేమ్ దాని హైట్ కానివ్వండి, ఎడల్పు కానివ్వండి ఒకే విధంగా ఉంటుంది కాబట్టి ఈ లింగం చాలా పవర్ఫుల్ లింగం అని. ఇక్కడ చుట్టుపక్కల చాలా గ్రామాల నుంచి ఇక్కడ పెద్దలు వచ్చి ఇక్కడ ఈ చెవు పోగులు కుట్టించుకోవటం ఒకటి అండి. పొంగల్ ఒకటి. పొంగల్ అంటే ఇక్కడ పాలతో పొంగల్ చేసుకునేది ఎక్కడ ఈ దేవాలయం ఎక్కడ లేదు. చుట్టుపక్కల పాలతో పొంగల్ చేసుకోవటం, చెవు పోగులు కుట్టించుకోవటం, అన్నప్రాసం చేయించుకునే పిల్లలకి అనేది ఇక్కడ చాలా ప్రశ్నటువంటి జరుగుతూ ఉంటాయండి. ఇక్కడ ప్రతిరోజు ఇక్కడ నిత్యం కూడా అనేకమైన భక్తులు ఇక్కడికి వచ్చి ఈ శివలింగాన్ని దర్శించుకొని ఆ పిల్లలకి